މިއަދަކީ މާތް ﷲ އެކަލާނގެ އަޅުތަކުންނާމެދު އެންމެ ބޮޑަށް ފަޚުރުވެވޮޑިގަންނަވާ ދުވަސް. އެކަލާނގެ ހަނދުމަކޮށް، ފުއްސެވުމާ ދިންނެވުން ހޯދުމަށް އެތައް މިލިއަން މުސްލިމުން ޢަރަފާތު ބިމުގަ މުޅި ދުވަސް ހޭދަކުރާ ދުވަސް. މިއަދަކީ ވެރިއެއް މުއްސަންޖެއް، ފަޤީރެއް އާދައިގެ މީހެއް ތަފާތުކުރުމެއް ނުވާ، މުސްލިމުންގެ ހަމަހަމަކަން ދައްކުވާދޭ ދުވަސް. މިއަދަކީ މާތް ﷲ އެންމެ ގިނަ މީސްތަކުން ނަރަކައިން މުއްތިކުރައްވާ ދުވަސްކަމުގައިވަނީ ލައްވަވާފަ. އަދި މީސްތަކުންގެ މުހުތާދުތައް ފުއްދަވާ، ދުޢާ އިޖާބަކުރައްވާ، މަތިވެރި ދުވަހެއްގެ ގޮތުގަ އެކަލާނގެ ޢަރަފާތް ދުވަސް ލެއްވެވި. މީގެއިތުރުން ޢަރަފާތް ދުވަހަކީ މާތް ﷲ ގެ ދީން ފުރިހަމަކުރެއްވިކަން އިޢުލާންކުރެއްވުނު ދުވަސް. މުޅި އިސްލާމީ އުއްމަތަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރި ވަޞިއްޔަތްޕުޅު ދޫކޮށްލެވި ދުވަސް. މި ދުވަހުގެ މުހިއްމުކަން ބަޔާންކުރައްވާ ކީރިތި ރަސޫލާގެ ޙަދީޘެއްގެ މާނާގައިވޭ. ޙައްޖަކީ ޢަރަފާތޭ. އެހެންކަމުން މިއަދުގެ އިރުއޮއްސުމުގެ ކުރިން ޢަރަފާތު ބިމަށް ނުދެވުނު މީހާޔަށް ޙައްޖު ނުލިބޭނެ. މި ޙައްޖުގެ އެންމެ މަތިވެރި ދުވަސް އެއީ ޢަރަފާތް ދުވަސް. ނުވަވަނަ ދުވަހު ހުރިހާ ޙާޖީން ވެސް ދަތުރުކޮށްފަ ދާނީ ޢަރަފާތަށް. ޢަރަފާތުގެ އަސްލު ވަގުތު ފެށޭނީ މެންދުރު ނަމާދަށް ފަހުގަ. އެހެންވީމާ، ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޙައްޖު ޚުޠުބާއެއް އޮންނާނެ. ޙައްޖު ޚުޠުބާއަށް ފަހުގަ މެންދުރު ނަމާދު، ޢަޞްރު ނަމާދު ޤަޞްރުކޮށް ޖަމުޢުކޮށް ކުރެވޭނެ. ދެން ޙައްޖުވެރިން ތައްޔާރުވާނީ ޢަރަފާތް ދުވަހުގެ ކުއްތަންވުމަށް، ޢަރަފާތް ދުވަހުގެ ދުޢާ ކުރުމާ ދެންނެވުމާ، ޢަރަފާތް ދުވަހުގެ އަޅުކަމަށް. އެގޮތުން ޛިކުރު ކުރުން، ޤުރުއާން ކިޔެވުން، ދުޢާ ކުރުން، ގިނަ ކުރުން. ޢަރަފާތުގެ ވުޤޫފު މި ކިޔަނީ ޢަރަފާތް ދުވަހުގަ ކޮޅަށް އެންމެން ތިބެ ދުޢާ ކުރާތީވެ. ޙައްޖު ދުވަހު ޢަރަފާތުގަ ޙައްޖާޖީން މާތް ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން އެދި އަޅުކަމުގަ ވަގުތު ހޭދަކުރަމުންދާއިރު، ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ޙައްޖަށް ނުދެވޭ މުސްލިމުން ރޯދަ ހިފުމާ، ޤުރުއާން ކިޔެވުމާ، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމާ، ޒިކުރު ކުރުންމަތީ ދެމިތިބޭ. މާތް ﷲ ގެ ރަޙުމަތަށް އެދިގެން އެ ދުވަހު ޞަދަޤާތް ކުރޭ. އިސްލާމީ އުއްމަތަށް އަންނަ އެންމެ ބަރަކާތްތެރި މި ދުވަހުގެ ރަޙުމަތް ލިބިގަނެ، އެމީހެއްގެ އީމާންކަން ވަރުގަދަ ކުރުމަށް ހުރިހާ މުސްލިމުން މިއަދު ގަދައަޅާ މަސައްކަތް ކުރޭ. ޙައްޖަކީ އެންމެ މާތް އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ، އަދި ﷲ އަށް ކުއްތަންވުމުގެ ގޮތުން އަދާކުރެވޭ މަތިވެރި އަޅުކަމެއް. އެއީ އިސްލާމްދީނުގެ ރުކުންތަކުގެ ތެރެއިން ފަސްވަނަ ރުކުން. ޙައްޖުގެ އަޅުކަމަކީ ކުޅަދާނަވެގެންވާ ކޮންމެ މުސްލިމަކަށް އުމުރުން އެއްފަހަރު ކުރުން ފަރުޟު ކުރައްވާފައިވާ އަޅުކަމެއް. ޝަރުޢުގަ ޙައްޖަކީ ވަކި ދުވަސްވަރެއްގަ ވަކި ގޮތެއްގެ މަތިން އަދާކުރެވޭ އަޅުކަމެއް އަދާކުރުމަށްޓަކާ، ކަޢުބަތުﷲ ގެފުޅަށް ގޮސް، ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމާ، ޞަފާ ފަރުބަދަޔާ މަރުވާ ފަރުބަދަޔާ ދެމެދު ސަޢުޔު ކުރުމާ، ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ޢަރަފާތު ބިމުގަ މަޑުކުރުމާ، އެ ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދަށްފަހު މުޒްދަލިފާގަ ވަގުތު ހޭދަކޮށް، އެއަށްފަހު މިނާގަ އެރޭގެ މެންދަމުގެ ބައެއްގަ ވަގުތު ހޭދަކުރުން ހިމެނޭ އަޅުކަމެއް.